에어컨이 시원하다고 믿으셨나요? 착각입니다. 당신의 에어컨은 밖으로 열을 뿜어냅니다. 좁은 골목에 실외기가 몰리면 어떤 일이 벌어질까? 도로 온도는 5도 이상 폭등합니다. 도시 전체가 거대한 열 지옥이 되는 거죠. 결국 에어컨을 켤수록 밖은 더 더워집니다. 냉방병보다 무서운 건 도시의 열 축적입니다. 우린 시원함을 위해 대기를 망치고 있죠. 이제 냉방기기 사용도 전략이 필요합니다. 당신이 누리는 시원함은 누구의 희생일까요?